আস্তে আস্তে লেট হয়ে কোনো কাম বলে লাভ নাই, বন্ধ করো টাকা নম্বর উঠছে। দিদি এ দিদি অন্য ধরে বাড়ি বৌদি এই ধরে বলো টিভিও তুমিও দেখো বন্ধ করে স্ট্রিপ করব। क्या सच है क्या झूठ, अब होगा जो सच वही खबर।
हमसे जुड़े रहने के लिए हमारे चैनल को सब्सक्राइब करना ना भूले और देखते रहे HBN न्यूज।